呢啲条叉到又系印落去嘅，印落去嘅大佬。后乐园版真系不得了，唔掂多。呢个就系你所讲嘅五星战队啦。呢个先系五星战队，我都错咗。因为佢有粒星就系五星战队。事先声明啦，呢个系列咧，我主要咧会围绕住我自己较为中意嘅三个 I P 嚟去讲嘅，分别系拉打、超人同高达。喺今集开始之前，都容让我咧补充翻咧上两集嘅一啲资料先啦。有朋友咧喺浅草篇嗰度咧同我讲过，原来 Skytree 咧有 Macross 嘅1:1嘅实体雕像展出紧嘅，亦都有 M78 专门店，所以如果大家去到浅草 Skytree 嘅时候，都不妨咧可以经过睇一睇。另外亦补充翻第二集秋叶原篇。有师兄补充，喺 Yellow Submarine 买嘢系冇得退税嘅，咁应该可能系我记错咗啦，所以咧都系建议大家喺购物之前咧，先向咧店方问清楚有冇任何折扣服务啦。咁今次去完东京咧，我哋就落到嚟京都啦。京都最出名就梗系清水寺、南山嘅呢啲名胜古迹地方。顶多咧想饮饮食食嘅话，你可以选择咧去锦市场同埋附近嘅商店街。嘢食种类就包罗万有，包你可以食到揽住个肚咁走啊！但系身为一个小独独咁落得嚟京都，好大机会咧，都系为咗陪屋企人或者亲朋戚友先至嚟到呢个地方。嚟到京都系咪真系冇嘢啱我哋行呢？如果你喺京都嘅市中心逗留嘅话，位于京都站咧对出行五分钟咧就有一间咧 Yodo Bashi Kamera。就正如我喺秋叶原条片度有介绍过 ，Yodo Bashi Kamera 咧系一间大型百货公司，咁通常有一层都会有玩具模型嘅贩卖区。咁嚟到京都咧，如果你都仲系想买下模型，睇下毒嘢嘅话咧，呢个系其中一个选择啦。唔好以为咧，你喺东京咧就去得多 Yodo Bashi Kamera 就呢间可以 skip 得喎。咧有时东京冇货嘅话咧，反而京都咧可能会有啲嘢咧系啱你买。咁所以如果住开京都嘅话咧，都不妨咧可以嚟睇一睇。由于行程紧密咧，我就唔方便咧喺京都发掘更加多嘅玩具模型铺啦。大家如果知道咧有其他本地嘅模型铺嘅话，都不妨咧可以喺下面留言分享一下你嘅资讯啦。咁除咗 Yodo Bashi Kamera 之外咧，咁依家我就带大家咧去睇一睇咧呢度唯一嘅一个特摄动漫迷嘅乐园啦。如果你系中意拉打、战队、光之美少女或者 Eva 嘅话咧，呢、这、一个乐园咧就正正咧系食正你个饭啦。影画村咧表面上系一个游乐场，实际上咧其实佢系一个拍摄嘅场地，你可以理解为咧一个 TVB 将军澳电视城咁样去看待。咁我哋就可以由京都站起行搭去一个叫做太秦站，大约25至30分钟嘅火车程之后，落车再行20至30分钟左右，就会到达东影太秦影画村啦。嚟啦，落雪啦，落雪啦 ！So beautiful。首先嚟到呢个地方，东影咧就当然唔会放过任何赚钱嘅机会噶啦。咁门票咧就分为两种。一种就是普通门票，只是包了入场费，其他所有额外的活动都要另外再付钱的。另外贵一点的门票就会包了所有入面要收费的活动，包括一些忍者主题的游戏、鬼屋、之类等等的活动。如果你只是想看一些特摄展区的内容的话，其实就买普通门票就够了。但如果你带着一个小蚊仔，又或者一家大小来的话，我都会建议你买贵一点的门票，起码可以玩完它其他所有的游戏活动。买完票一入到正门，就会见到 Zero One、Kuga 和一号在这欢迎我们了。而侧跟都还有一些平成的拉打站在这里列阵。嗯，咁入去过咗呢三位拉打之后，其实就已经直接去到佢拉打嘅展区噶啦。咁我今次去嘅时候，正正咧就系呢个东影太秦影画村休息咗一个礼拜去 update 佢啲展品。今次重开啦，就应该系净系更新咗 Gids 嘅皮套，咁都叫做有少少新嘢睇下咁样嘅。如果你系带住细蚊仔入嚟睇嘅话，咁呢个展区都系几叹为观止嘅。不过咧，望真啲啦，其实呢一啲皮套全部都系后乐园皮套嚟噶。换句话讲咧，就即系其实唔系拍摄用嘅皮套。呢啲条
叉到又系印落去嘅，印落去啊，大佬！后乐园版真系不得了，唔掂多。所以如果你系有要求想睇一啲高质素嘅展品，好似磁带五十周年 Command Rider 展嘅嗰种皮套嘅话，咁今次嚟到呢个展区咧，你就会好失望啦。其实嚟到呢个游乐场，反而最重要嘅咧系睇佢嗰啲电单车。因为这些电单车就的确是当时要来拍摄用的道具了，而且是真的一架可以开的电单车。对于一些 A4 皮套来说，这些这样的机车真的更加值得去看。另外如果看过 Command Rider Saber 的话，相信这一套情景模型都不会觉得陌生的了。因为这一套情景模型就正正是剧中主角那间书铺里面的展示品，下面也有全部演员的签名。咁其余呢个展馆仲有啲小朋友嘅区域俾佢哋玩一下啲小游戏咁，所以如果你一家大细带住小朋友嚟嘅话，俾你嘅小朋友喺度放电咧，简直系一流嘅选择。咁出翻嚟呢个展区之后啦，就仲有一间 Command Rider Store 嘅。咁呢间 Command Rider Store 咧卖嘅嘢咧，其实就同东京站嘅嗰一间 Command Rider Store 就差唔多。而且呢间 Command Rider Store 咧，成日都会有售罄嘅情况出现，亦都冇乜特别嘅店特咧去俾大家买。有冇啲咩值得买呢？哇！呢是新 Command Rider 嘅原版 Crossover Ever， 彭光云出品咖啡啊！呢啲咁样嘅精品咧，周边咧，求其印个公仔落去咧，咁就搞得掂啦，悭嚟翻有钱。可能 W 同电王比较 hit 啦，所以咧佢哋嘅皮套咧就搬咗过嚟 Command Rider Store 呢边咧做摆设。难怪咧，头先我哋见唔到佢嘅踪影啦。咁上到去楼上二楼啦。楼上二楼有一个三米高的 Command Rider 发光眼的雕像，而且旁边还有一个 Archidor 的半身像，而且还有一个叹息之墙，列晒所有特摄作品的 timeline。最值得一赞的是，除了东影的作品之外，其他特摄系列的作品都有列在这个墙壁之上。这样看东影今次都算挺有良心了。你是不是 expect 很多东西看呢？因为观众问，啊，看完了。冇错啊，拉打嘅部分系呢个乐园已经睇晒噶啦，咁唔使惊嘅，反正嚟到二楼啦，咁我哋就可以顺便去埋战队嘅展区度睇下啦。咁嚟到门口咧就有 Momotaro 同埋 Sen Kaisa 喺度欢迎我哋啦，咁仲有咧历代一众嘅红战士咧都企晒喺度列阵俾大家影相噶啦。不过可惜嘅系呢啲嘅皮套全部都系后乐园版，我唔系好识噶呢啲战队，系你所讲嘅五星战队啦。呢个先系五星战队。我都错咗，以为佢有粒星就是五星战队。咁同场仲有咧兽电战队同埋 Harley Kanja 嘅两架电单车嘅。咁旁边咧仲有光之美少女展区。咁好明显咧，我就唔系光之美少女嘅 fans 啦。咁所以而家影一影俾大家睇咧，佢就知噶啦。咁行完呢一栋大厦啦，我哋咧就可以入去佢真正嘅园区度睇下啦。咁一出咗呢个门口。整个乐园的主题其实都是围绕着大江户时代的风格，形成一个古装街的气氛。如果你说特摄的话，在2012年的时候 ,OS 的电影版《将军与21个 Core Medal》，而且最近20周年的《忍风战队 Harley Kanja》里面的一些情景都在拍摄的。讲到拍剧，正正在我来的时候就有一个 area 被人封了来拍摄用了。如果你真的咁好彩的话，真的可能会撞正一些特摄的剧集在这里拍摄，你就可以凑下热闹见到明星添都未定。咁整个乐园我哋行到笃，咁我哋就会见到 Eva 初号机的1:1雕像。咁呢个1:1雕像我哋是可以行上去的。咁入去之前咧，佢会俾一张驾驶证我哋嘅，咁一张驾驶证咧附带咗个 QR code， 之后落嚟咧会影嘅相同埋玩嘅小游戏咧都会靠呢个 QR code 嚟运作噶啦。はい、シャドウムーンです。ありがとうございます。はい。咁一入到嚟嘅时候咧，佢就会叫我哋用手机扫一扫咧个 QR code， 然后咧做一个心理测验，
去測試一下究竟你有冇成為駕駛員嘅資質。你做曬嗰啲 test 之後咧，佢就會送個結果出去咁樣噶喎。咁沿住佢條樓梯行到上頂，我哋就可以到達咧 Eva 嘅駕駛艙，感受下揸 Eva 嘅感覺啦。之后沿路落翻去，都有少少展品俾大家睇下嘅。ATV 呢度，正开。34.2% 啊！你咧？叮啊！没有最差之人。咁喺最后嘅位置嗰度，都会俾你咧企喺初号机只手嗰度，同初号机影翻张相嘅。如果你看啱啲相咧，都可以去个 booth 嗰度买翻啲相嘅。咁如果你就算唔买啲相嘅话，佢都会俾翻一张纪念嘅相你，当系到此一游嘅。咁好啦，某程度上咧，这个成个乐园咧，我哋就已经行匀晒所有特摄同埋动漫类型嘅区域噶啦。如果咧你唔系玩埋佢嗰啲游戏嘅话咧，基本上咧顶进笼俾你行两三个钟咧，其实已经行晒噶啦。咁由于想值回票价啦，而且交通方面啊，反正都用咗差唔多成粒钟咁样样搭到过嚟。咁所以咧，我哋就順便不如玩埋呢度嘅遊戲先至走啦。順帶一提啦，平時咧喺呢個 theater 入邊咧表演嘅忍者 show 啦，喺某啲日子度咧，亦都會以咧蒙面超人後樂園嘅表演咧嚟取代嘅。所以咧，大家可以不妨咧上官網睇睇時間表咧，先至嚟呢個樂園。咁總括嚟講啊，呢個遊樂場你話覺得值唔值得去呢？如果要俾五星為滿分嘅話，我只會俾三星，叫做啱啱合格啦。因為如果你嘅心態係為咗嚟睇展品，或者去朝聖嘅話，恐怕對於好多特攝粉絲嚟講咧，其實就真係滿足唔到佢哋嘅需求嘅。先唔好講咧，全部展出嘅角色都只係咧每個系列嘅主角啦，係再加上咧唔係每一個超和嘅角色咧都有喺度展出，例如 Black RX 啊、Shin 啊、ZO 啊、J 啊呢啲角色，這個咧就已經係非常之失望啦。但係如果你係講緊帶細蚊仔嚟睇嘅話，這個咧就一個好嘅地方咧嚟荼毒下一代嘅小朋友，進行特攝教育啦。咁至於只 Eva 初號機嚟講，呢只雖然係世界唯一一隻一比一嘅 Eva 初號機雕像，但呢一隻初號機嘅gimmick真係唔及咧一比一嘅橫濱高達咁壯觀。而且就算對比起台場嘅一比一獨角獸高達嚟講，人哋起碼有一啲部分咧都叫識喐，但呢一隻雕像係完全嘅靜止狀態嚟嘅，所以遊客同佢嘅 interaction 咧就更加之少啦。我會總括嚟講，這個樂園咧係十分之兒童向啊。但係啦，如果你落到嚟京都，你又唔想咧淨係行下啲名勝古蹟地方。想買一些特別的東西來打卡的話，那這個都是在沒有選擇的情況下唯一一個的選擇了。那不知道大家覺得服不服啦？那如果來過這個樂園的朋友，都不妨告訴我你的感受啊。好，那大家想看接下來延期到2024年才被搬走的1比1橫濱高達啊，那還是大家想去下台場的 Gundam Base 看下模型呢？那歡迎下面告訴我啦。另外去到淺草有些什麼玩，你秋葉原購物又有些什麼須知呢？都不妨咧睇翻我第一同第二集嘅浅草篇同秋叶原篇啦。好，咁我哋下一条影片见，拜拜。